ามเณรเจ้าจุ๊ต๋นจุ๊องค์ อันหมายมีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ เป๋นต้นเป๋นประธาน พระเดชพระคุณหลวงป้อต้านเจ้าคุณ พระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ต๋ำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญ พุทธศาสนิกชนทุกๆ ท่าน ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณกระจายเสียงจากสถานีวิทยุวัดฝายหิน ต๋ำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ต๋ำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ แล้วก็ยังมีสถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม ตี้ร่วมกั๋นเผยแผ่นำธรรมกำสอนสู่ญาติโยมศรัทธาสาธุชน พร้อมกั๋นนี้ขอเจริญสุขเจริญปอน ญาติธรรมญาติโยมตี้ติดต๋าม ฮับชม ฮับฟัง ตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของ 104 ธรรมะคลายเครียด เฟซบุ๊กของตางวัดวังสิงห์คำ เฟซบุ๊กของวัดฝายหิน เฟซบุ๊กของตางตุ๊เจ้าบ้านนอก ทิตะสิโป ตี้ได้ร่วมกั๋นลิงก์สัญญาณ ไปตางเฟซบุ๊ก เฟซไลฟ์ ก็มีญาติโยมตังหลาย ได้สดับฮับฟังกั๋นอยู่ในเวลานี้ ฟังแล้วก็กดแชร์ กดไลก์กั๋นไปเน่อ อย่างโยมแม่นวลสิริ หินเขียวก็หันเปิ้นกดเข้ามาว่าฟังตางเฟซบุ๊ก ก็กดแชร์ต่อๆ กั๋นไป เปื้อตี้จะได้กระจายเสียงไปในหลายช่องทาง หื้อญาติธรรมเฮาได้ฮับฟังกั๋นเน่อ ปากั๋นวันนี้เจ๊านี้ฮู้สึกเสียงจะบ่ค่อยเปล่งค่อยป้อยเน่อ ก็ต้องขอสุมาอภัย สาบหวัดสาบไข้มาน้อยๆ ก็อากาศบางวันมันก็เย็น บางวันก็ฮ้อน สภาพร่างก๋ายปรับบ่ค่อยจะตัน จะใดก็ขอสุมาอภัยกับครูบาอาจ๋ารย์ กับป้อออกแม่ออกศรัทธานาบุญเฮาไว้ก่อน เผื่อเตศน์ออกไปเสียงแหบเสียงแห้งกระแอมกระไอก็ขอสุมาอภัยตวย ก็วันนี้ก็มาฟังกั๋นต่อในเรื่องของพระธรรมเตสนาปื๊นเมืองเหนือ ปี๋นี้เข้าใจ๋ว่าหลายวัดหลายวาก็เตศน์หื้อญาติโยมศรัทธาฟัง เรื่องหมู่หินเป๋นส่วนนัก แต่ว่าก๋านเตสน์น้ำเตสน์ธรรม บางท่านก็แล้วแต่ระบำครูบาอาจ๋ารย์ของใผของมันเนาะ แล้วก็ตี้สำคัญฟังหลายๆ เตื้อ ฟังหลายๆ หน ก็ซ้ำจะดีขึ้น จะทำหื้อได้ฮู้ ได้เข้าใจ๋เนื้อหาสาระเรื่องราวอันนั้นชัดเจนขึ้น บางเตื้อ เณรเตสน์กา ตุ๊เจ้าเตสน์กา เฮาก่ำลังทำภารกิจ บ่ได้ฟัง บ่ได้ปะติดปะต่อกั๋นกา ตุ๊ลุงก็มาเตสน์ซ้ำหื้อฟัง ผ่านไปแล้วหนึ่งผูก ผ่านไปแล้วหนึ่งผูก วันนี้ก็จะขึ้นผูกสอง ในผูกตี้แล้วก็มาเถิงตี้พญาเจ้าเมืองพรหมทัต หลังจากตี้โดนก๋าไวเมียน้อย ร่วมกับอำมาตย์หาเรื่องหาราวใส่มเหสีหลวง คือจันตะเตวี ก็ได้ขับได้จ๋ำ ได้นำปาเอาตึงสองใส่แป ตึงลูกสองคน ก็คือขัตติยวงศา แล้วก็บรมจารี ใส่แปไหลไป โอ้ ขนาดเปิ้นแป๋งแปหื้อจัดดีนะ ก็ยังมีบุพกรรมของเปิ้นฮีเต๊อะ แปไหลไปเถิงก๋างน้ำ ก็ไปปัดไปโดนหยังแตกกั๋นไป คนละตี้คนละตาง อันแม่ก็ไปติ้ง ลูกก็ไปติ้ง บุญใผบุญมัน ต๋อนแล้วได้เตสน์เตสนาไปในผูกตี้นึ่งละ ต๋อนนี้ก็จะขึ้นผูกตี้สอง ก็ขอเจียเจิญเจริญปอน ญาติโยมเฮาเจ้าข้าตังหลาย ได้ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นเมืองเหนือ เรื่องหมูหิน ในต๋อนต่อไป อันเป๋นผูกตี้สอง ต๋อนตี้สอง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ อันถ้าอยู่ดาฟังยังรัสธรรมเตสนา หมูหินลำดับก๋านมาเถิงแถมแล้วเล่า ขอเจิญศรัทธาหนุ่มเฒ่าตังหลาย จุ่งตั้งใจ๋หมายถ่อมถ้าดาฟังต่อไปปายหน้านี้แลนา ตามัตถัง ปะกาเสนโต สัทธา อาหะ สัทธา อา นามโยคเป๋นครัวโลกจินนามาน จักไขนิตานมาหื้อแจ้งพระจริงแสงเตสนาว่า ตะโต สาเตวี ทุกขะโสกาโรธมนา ดังนี้เป๋นต้นว่า ภิกขะเว ดูราภิกขุตังหลาย นิยายนี้จักกล่าวเถิงนางหนอดเนาเตวี มีโศกาถูกต้องขึ้นล่องน้ำหลายตี้ บ่หันมีลูกเต้าสองดุมเนากุมาร ยินผ่านใจ๋นักแก่ไห้ผัดแผ่ไปมา เจ็ดน้ำต๋าจะใจ๋ก๋างป่าไม้หิมปาน เมื่อนั้นยังมีเศรษฐีผ่านผัวเมียเฒ่าแก่ แอ่วต๋ามแต่ดงดาน บิดดวงบานดอกไม้ ใซ้ผักได้เอาขาย ได้ยินเสียงวายวายร้องไห้ในป่าไม้หิมฝั่งกงกา ว่าเสียงคนแต๊หนาแม่เฒ่าเห่าเยียะ เข้าไปหามันไห้สังจา ใคร่ฮู้แล้วเฒ่าตังกู้ก็เข้าไปหา ถามว่าเหตุใดมาร้องไห้ นางตุ๊กข์ไม่สันใดจา นางก็ย่อมือสาใส่เกลาไหว้เซิ่งเฒ่าสองขา ว่าข้านี้นาเป๋นจายาเมียเก๊าแห่งพญาเจ้าปาราณสี มีลูกจายดีผาเสริฐงามล้ำเลิศสองคน ส่วนนางต๋ามนเมียน้อย หน้าจื้นจอยว่ากาไหว้ มีใจ๋แหน่งลูกข้า กั๋วพระเจ้าฟ้าจักหื้อลูกข้าแตนครัว ปันตั๋วนางกาไหว้ใจ๋เศร้า มีลูกเต้าเป๋นคนญิง กั๋วลูกข้าจิ่งแป๊ผาบ จิ่งหื้ออำมาตย์อธรรม ไปกระตำโสนส่อ ว่าข้าเล่นจู๊ต่อคนใน นางกาไหว้ใส่โต้ษข้า พระเจ้าฟ้าก็อาธรรม ลวดฟังกำโสนส่อ หื้อเอาสามหน่อไท้ไหลแม่กงกา ข้าไห้หาลูกเต้าผู้เก๊าจื้อขัตติยะวงศา มีวัยยาขึ้นใหญ่อายุได้ 2 ขวบปี๋ 7 เดือนดีเต๋มไขว้ ผู้น้อยนั้นไส้จื้อปรมจารี เกิดมามีเคราะห์ใหญ่อายุก๋ำปองได้เดือนป๋าย 7 วันจักต๋าย หรือยังไปแจ้ง ข้านี้ตุ๊กข์โศกเศร้าแน่นถนัดใจ๋แต๊แลนา ตี้นั้นผัวเมียสองเฒ่าก็กล่าวเล่าลมใจ๋ว่า ดูราสะหรีน้องวายเหยผู้แผ้ว อันว่าลูกแก้วหน่อสองใจ๋จักต๋ายหรือยังบ่ฮู้ได้ แม่น้ำใหญ่สุดสายต๋า นางจักเซาะหาลูกเต้าจักปะเล่าตี้ตางใด จุ่งเอาหน้าบุญใส่เป๋นไปนา แม่ลูกก๋ำพร้าบ่ต๋ายเสียกั๋น เตี้ยงจักหันวันนึ่งบ่อย่า นางหน่อลาอย่าไห้นักดีหลี เยียวเปียธิมีอันใหญ่ กูจักเอานางเมือไว้เป๋นลูกญิงกูจะแล ว่าอั้นแล้วก็เอานางแก้วหนีมาสู่กาวาตูบน้อย ข้าหักย้อยผอยหันก่อน เอาต๋องซ้อนพับไขว้ หนูน้อยไต่ลุยลาย ฟากฝ่ายายลุขาด เสี้ยนหาสาดเหี้ยเต๋มเฮือนตูบใจ๋เจือน ลุลูดเป๋นตูบน้อยอยู่จูดิน เยียะเฒ่าหาของกิ๋นมาใส่เลี้ยงลูกใหม่เตวี จ๋ากำดีอ่อนอ้อยว่า มาเต๊อะน้อยเจ้าแม่ มากิ๋นน้ำพริกแก่หวานลำ กับผักปังและผักแคบ ผักแปบต้มและหมากน้อยยาว ตังหน่อต๋าวและบ่าเขือแจ้ เยียะเฒ่าแก่ปากเปปากปุนจม ส่วนนางอุดมยอดฟ้า ก็กิ๋นกว่าต๋ามเปิงใจ๋ กึ๊ดเถิงลูกแก้ววางกำเข้าแล้ว ไห้อยู่คนเดียว ตุ๊กข์เป๋นเปลวแผดไหม้ ร้องร่ำไห้ตุ๊กเวลา มีน้ำต๋าไหลบ่ขาด กึ๊ดหาสองน้อยนาฏจุวันวัน อดสาผันลูกเจ้า อุปัฏฐากสองเฒ่าเอาก๋าน ก็มีหั้นแลนา ตี้นี้จักวรรณนาจะสอย เถิงเจ้าหน่อน้อยขัตติยวงศา อันพญาอินตามาเนรมิตเฮือคำใหญ่กว้าง เปื้อบ่หื้อเจ้านั่งจ๊างตกผาน อาหารติ๊บมีตุ๊กสิ่ง เสื้อผ้ายิ่งนานา เจ้าก็คะนิงหาน้องและแม่ ร้องไห้แก่นักหนา ผ่อหาแม่หนเหนือก็บ่ได้ ผ่อหนใต้ก็บ่หันมา วันตกหาวันออกก็บ่หันแม่ปอกมาหา น้ำต๋าไหลบ่ขาด ปอตราบได้ 3 วันก็มีหั้นแลนา ในกาละนั้นยังมีพญาต๋นนึ่งองอาจอยู่ในเมืองมัตตราชปุรี มัตตราชปุรี มัตตราชปุรี ว่าดูรานางน้องลาเตวี เฮานี้บ่มีลูกสักผู้ ปี้ก็กึ๊ดฮู้ด้วยต๋นคิง เฮาหาลูกจายญิงบ่ได้ เปื้อหื้อไว้สืบปาลา บัดนี้นาเฮาก็แก่แล้ว ควรขอเอาลูกเต้า ซึ่งเต๊าอินตาจะแลนา ว่าอั้นแล้วก็หื้อนางแก้วเตวีตกแต่งดีขันดอกไม้นบวาดไหว้วอนหา เถิงอินตาเจ้าฟ้าว่าผู้ข้าขอเอาลูกแตนเมืองกระตำเมืองจะใจ๋สาขาบไหว้ซึ่งอินตาก็มีหั้นแลนา อันว่าหินปัณฑุกัมพลศิลาบาท อันเป๋นทิพอาสนะแห่งอินตาธิราชก็แคล้วคลาดกระด้างแข็งสำแดง หื้อฮู้เหตุเต๊าจึงเล็งเนตรลงมา ก็หันพญามัตตราต๋นยศอาจใหญ่ มักใคร่ได้ลูกบุตรา ขุนอินตาเจ้าฟ้าก็พรากหน้าลงมา เข้าไปหายังพญามัตตราช กล่าวถ้อยว่าเจียรจา ว่าดูราพญาต๋นยศใหญ่ ภิว่าเต๊าใคร่ได้ยังลูกจายไว้สืบแตนเมือง อย่ายินเคืองลำบาก กูหากจักนำมาปัน หื้อเป๋นจอมขวัญลูกเต้าวันผู้อกเจ้า บ่สงสัยหื้อเสนาในแต่งห้าง ตังเครื่องจ๊างพ่วงคำแดง ม้าตั๋วแปงนำหมู่ มีจุเยื่องก๋องใจ๋ กุ๊กใหญ่ๆ เป๋นถ้อย ตังกรวยอ้อยและตุงใจ๋ หื้อไปเถิงสมุทรน้ำใหญ่ กูจักเอาลูกใส่เฮือมา ก๋านขุนอินตากล่าวแล้วก็กลาดแคล้วคืนเมืองสวรรค์ก็มีหั้นแลนา รัตติยาก๋านคืนนั้นรุ่งแล้ว เต๊าต๋นแก้วก็บอกเตวี นางก็ยินดี โจมจื้นปีติตื่นเจยบาน ต๊าวต๋นขานมัตตราชก็จึงปงอาชญา หื้อเสนาฮ้องเป่าบอกกล่าวแก่จาวเมืองเขานั้นเนืองมาจุดาวเถิงตี้ต๊าวหอคำ ต๊าวก็มีกำไขสู่บอกหื้อหมู่อำมาตย์และประชาว่าวันนี้ราจักไปฮับลูกเต้าอันอินตาเจ้าหากปั๋นมา ตี้กงกาแม่กว้าง หื้อสูรีบแต่งห้างประดับจ๊างใส่ป่วงคำ รีบกระตำตกแต่งกวัดแกว่งจ้อตุงใจ๋ กล้วยอ้อยใหญ่ๆ เป๋นต๋า กุกกา กุกขาล้อมจอมตาง รีบเผี้ยวถางตางไต่ แต่คุ้มใหญ่เถิงกงกาแด่เต๊อะ อันว่าเสนาและอำมาตย์ตังประชาราษฎร์คนใน ก็เอากั๋นไปแต่งห้างดังพระเจ้าจ๊างหากปงปั๋นโดยฉับพลันเมียนแล้ว อำมาตย์เกี้ยวก็ปอกมาทูลสารก็มีหั้นแลนา ก๋านว่าเจ้าหอคำได้ยินกำอำมาตย์อันจักยกญาตราไป ก็หื้อตี๋ก๋องใจ๋ปกเป่าผับตั๋วดาวอาณา ต๋นพญาผ่านแผ้วขึ้นขี่จ๊างแก้วตั๋วดี นางเตวีขี่จ๊างคนอ่านอ้าง 16 อัคโคเพณี ม้าห้างดีปันนึ่งบอดน้อย ยายหยาดถอยเตียวไป คนลามไหลแห่นแห่เต๋มจุแง่มากา ปาดก้องมาตี๋ต่อยเสียงอิงอ้อยวอนหู ตะแหลเหินดูงามอาจ ก๋องคุ้มหากดังไกล เพรีได้เสียงม่วน คนลุ่มจวนกั๋นตี๋ มโหรีสะสู่บันเดาะกู้หอยสังเสียงเนืองดัง บ่ยั้งต่อเต้าฝั่งกงกา ก็มีหั้นแลนา อันว่าพญาต๋นผ่านแผ้ว ก็ลงมาจากจ๊างแก้วขึ้นสู่ศาลา เล็งสายต๋าสันผ่อเปื้อหาหน่อบุตตา ก็มีหั้นแลนา เมื่อนั้นพญาอินตาเจ้าฟ้าก็พรากนาลงเมืองบน นำเอาต๋นมาสู่ยังตี้อยู่เจ้าขัตติยวงศา ผู้อายุนาวาไหลล่องรัศมีส่องต่อต๋า กั๋นพญาได้หันเป๋นที ก็มีใจ๋กรี้จมบาน หมู่คนหาญผายเข้าตอกดอกไม้ปู๋จา สุวรรณนาวาไหลล่องคนผ่อส่องลามกั๋น เขาก็หันกุมารน้อย น้อยงามยิ่งน้อยเหลือต๋า กั๋นเหือล่องมาเถิงแล้ว พญาต๋นแก้วก็ฟั่งลงไป คนหลามหลายยื้อผ่อตังนางหน่อแก้วเตวี มีใจ๋ดีขนาด อันว่าพญามัตตราชผู้เฒ่าก็อุ้มเอาเจ้าขัตติยวงศา มีน้ำต๋าไหลอาบหน้า กึ๊ดว่าเป๋นป้อแม่เจ้าเดิมมา แล้วพญาก็นำมาสู่ยังตี้อยู่ห้องศาลา คนนำนาล้อมเฝ้าสงเสพเจ้าปู๋จา อันว่านาวาผ่องแผ้ว กั๋นเจ้ากุมารออกไปแล้วก็คลาดแคล้วกลับหาย คนตังหลายอัศจรรย์ใจ๋จุผู้ เอากั๋นอู้งืดจุคนก็มีหั้นแลนา เมื่อนั้นพญาต๋นเป๋นเจ้าก็ก้อยเป๊าเจียรจาว่า ดูราลูกฮักป้อจายเดียวดังฤๅ เจ้าต๋าเขียวไหลล่อง เจ้าอยู่ห้องเมืองใด จุ่งจะไขปั๋นแก่ป้อ หื้อแจ้งต่อหัวใจ๋แด่เต๊อะ ว่าอั้น ตี้นั้นเจ้าขัตติยวงศา จึงไขขีญาแต่เก๊าว่า ข้าแด่ป้อแม่เป๋นเจ้า ข้านี้เป๋นลูกพญาเจ้าปาราณสี แม่จื้อจันตะเตวีน้อยนาถ น้องน้อยข้าจื้อบรมจารี แม่น้อยจื้ออี่กาไว ใจ๋บาปมักคำรบคำราบแก่แม่เตวี มันมีกำสูนส่อต่อเต้าโต ต่อเต้าต๋นป้อพญา ว่าแม่ข้านี้นาเล่นจู้กับอำมาตย์ผู้เฒ่าจื้อสุปิตา สุปิยะคนใน ป้อพญามีใจ๋โขดกล้า เอาสามหน่อลาใส่แปลาย ยินตุ๊กใจ๋แม่ข้าตังลูกกำพร้าสองจาย ฮ้องวายวายไหลล่อง น้ำถีบต้องตี๋ตำ แปตกวังแตกม้าง ลวดพระคลังเสียก่อน ไปต๋ายใผต๋ายใผยังบ่ฮู้ได้ เมื่อเจ้าหน่อไท้เจียรจา คนตังหลายมีน้ำต๋าจุผู้ เปื้อฮักเจ้ากิ๋นกู ขัตติยวงศา มีหน้าต๋าหม่นไหม้ ร้องไห้จุคน คนก็มีหั้นแลนา ตะมัตถัง ปะกาเสนโต สัตถา อาหะ สัตถา อันว่าสัพพัญญูต๋นเลิศแล้ว เป๋นครูแก้วแก่โลกา จักไขบาลีบทหลังมามี หื้อแจ้งพระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุตังหลาย นิยายตัดนี้จักเล่าจ๋าด้วยเจ้ามัตตราชราชา กันว่าบุตตากล่าวแล้ว เต้าก็ว่ากำนี้มีแต๊ดีหลี ก็หื้อตี๋ก๋องฟ้อน ตี๋ก้องก๋องฟ้อนเล่น อะแอ่นเต้นขับซอ บ่าวสอนปอสนุก บ่าวสาวปอสนุกมาก ขับฟ้อนหากเนืองนัน เต้าก็หื้อทูลขู่หวนลูกเต้า หมู่อำมาตย์เก๊าและเสนา เอากั๋นมามัดมือเจ้า ว่าหื้อพระหน่อเนาอยู่ตี้ข้า มีอายุยืนเตี้ยงเต๊า ได้ 120 ขวบเข้าเป๋นแดนแด่เต๊อะ กันสุริยาค่ำแล้ว เต้าต๋นแก้วราชา ก็หื้อคนมาเล่นม่วนขับร้องล้วนนานา พ่องก็มาตี๋ก๋อง พ่องก็ฮ้อง พ่องก็ลองตี๋ก้อง ตี๋ติ่งต้องกาละสับ พ่องก็มาขับนิยาย ภาษาโลกหื้อหายโศกโศกา พ่องก็มาฟ้อนดาบ เต้นบะผาบหกกระดง หมู่คนโถงก็กิ๋นเหล้า นั้นตั๋วเต้ากงกา เถิงสุริยารุ่งแจ้ง เต๊าจึงแสงเป่าเสนา หื้อเร่งดาแต่งห้างยังม้าจ๊างและยานดี แล้วก็ลีลาไหลหลั่งออกจากฝั่งกงกา เสียงตุริยามีก้องดังติ๊งต๊องดนตรี ปาดก้องมีหลายลูก ตี๋ถ้วนถูกเป๋นระบำ ตี๋เป๋นกำเป่งป่อย ยายหยาดถอยเตียวไป น้ำจอมไตหน่อเต๊า เมื่อสู่ดาวมัตตราชเวียงใจ๋ ก๋านเถิงในข่วงกว้าง ก็ลงจากจ๊างนาเกียน คืนสู่มณเฑียรยวริญาติ เถิงผาสาทมงคลก็มีหั้นแลนา อันว่าพญามัตตราชเป๋นเจ้า จักหื้อลูกเต้าอยู่แก้มเมือง พระบุญเรืองกึ๊ดแล้วก็เรียกปุโรหิตแก้วมาตวาย ปุโรหิตก็ถวายขาบไหว้ว่า วันนี้ไส้ก็หากเป๋นวันดี เป๋นวันทิถีโจคใหญ่ ควรอภิเษกหน่อไทยอยู่แก้มเมืองแลนา อันว่าพญาต๋นเป๋นป้อแม่ก็ฮักแต๊นักหนา บ่หื้อโศกาตุ๊กข์ยาก บ่หื้อพรากไกลต๋า ส่วนเจ้าก็คะนิงหายังพระมารดาแม่เจ้ากับตังน้องหนุ่มเนาปรมจารี มีน้ำต๋าดีต่อ มีน้ำต๋าตกบ่ขาด แม่นได้เสวยราชย์ก็บ่ยินดี แสนตุ๊กขีลำบาก แม่ลูกพรากเสียกั๋น ใจ๋ติดพันโศกต้อง วะวู่ฮ้อนอาภา วะวู่ฮ้อนอาชัยก็มีแลนา ตี้นี้จักจ๋าโดยปรมจารี อันละสีเลี้ยงไว้ในป่าไม้หิมพานต์ กั๋นกุมารอยากเข้าละสี ละสีเจ้าก็เอาก้วยอ้อยปั๋นใจ๋ กั๋นเจ้าวายวายอยากนมแม่ ละสีก็แผ่อธิษฐาน น้ำนมหวานจื้นจ้อยก็ไหลย้อยจากนิ้วมือ กั๋นหน่อปุทธาดูดแล้วก็ผ่องแผ้วยินดี ก้อยใหญ่ปี๋มาเตื้อน้อย ฮู้กล่าวถ้อยก๋านไป เจ้าศีลใสฮักมาก ก็บ่หื้อพรากไกลกล้า ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่อง หมูหินผูกถ้วนสอง จักดากองตี้ม่วน ก็มาด่วนสั้นจบลงแลนา ก็บังคมสมเร็จเสด็จ ก็วันนี้ก็ได้ฟังพระธรรมเตสนาหมูหิน จบลงไปแถมผูกนึ่ง อันเป๋นผูกถ้วนตี้สอง ต๋อนตี้สองจบไป เรื่องราวในต๋อนนี้ หลังจากตี้พญาเจ้าเมืองปาราณสี คือพญาพรหมทัต ตี้ได้ถูกเมียน้อยคือกาไวร่วมกับสุทธอำมาตย์ หรือสุนันทอำมาตย์ สองอำมาตย์ตี้อยู่ ไปกู้เป๋นกีมร่วมสุมหัวกั๋น ใส่โต้ษใส่ไข้ใส่ความ ทั้งนี้และทั้งนั้นก็เปื้อตี้จะหวังหื้อลูกตั๋วเก่า ได้แย่งชิงราชบัลลังก์ได้ขึ้นมาเป๋นใหญ่ ก็หาวิธีตี้จะก๋ำจัดยังจันตะเตวีพร้อมกับลูกตึงสอง ซ้ำจันตะเตวีมีลูกสองคนเป๋นป้อจายตึงกู้ ก็คือเจ้าขัตติยะวงศา แล้วก็เจ้าบรมจารี คือโพธิสัตว์เจ้าบรมจารี โดนเปิ้นใส่ไคใส่ความนักเข้านักเข้า พญาเจ้าก็ตึงพิจารณาอะหยังอะ บ่สอบบ่สวนบ่สือบ่หยัง พอได้ยินข่าวตะอิ่มแล้วก็โขด สองเตื้อสามเตื้อ เตื้อสุดท้ายสั่งเอาไปป่อยไปลอยแป เสนาอำมาตย์ก็จ๋ำเป๋นต้องปฏิบัติต๋าม เมื่อแป๋งแปแป๋งหยังเขาก็อินดูเนาะ แป๋งอย่างดี บ่หื้อได้ลุได้ปัง แล้วก็ไปทูลป้อพญา ป้อพญาก็สั่งเอาไปใส่แปไหล ตึงสองคน เอาตังหน้าเป๋นไปเน่อ จะเป๋นจาใด ขนาดแป๋งจัดดี แปก็ไหลล่องไปต๋ามแม่น้ำ น้ำก็เริ่มแห้ง เริ่มไหลไป จ๋นหั้นพ่อง จ๋นนี่พ่อง สุดท้ายมาก็แปแตก น้ำตี๋ฟองแปแตก จันตะเตวีก็ไปติ้ง ลูกตึงสองคนคือขัตติยะวงศาก็ไปติ้ง บรมจารีก็ไปแหมติ้ง เอาละ กำนี้แตกคนตี้คนตาง นางก็เยียะจาใดบ่จ้างเยียะ โอ้ ไห้ห่อนบอนตุ๊กข์ เยียะจาใด ขอสิ่งศักดิ์สิทธิ์ตังหลายจ้วยกำเต๊อะ ด้วยเตจะพละบุญกุศล เมื่อแปแตกม้างไป นางก็ร่ำไรหาสิ่งศักดิ์สิทธิ์ตังหลาย ขณะนั้นองค์อมรินทร์พระอินทร์เจ้าฟ้าพญาอินตา ก้มหน้าผ่อลงมาเมืองคน ก็หันโพธิสัตว์เจ้าลำบาก ก็เลยอุ้มเอาลูกของนางคือบรมจารี เอาไปฝากไว้กับป้อฤๅษี หื้อป้อฤๅษีได้เลี้ยงดูผ่อกอยไป แล้วก็มีผ้ากาสีผืนนึ่ง ตี้เป๋นตี้นางเอาไว้น่ะ ขอหื้อผ่อกอยหื้อดี แล้วก็เอาค้อนติ๊บไว้กับป้อฤๅษี เปื้อป้องกั๋น ซึ่งค้อนติ๊บนี่เป๋นค้อนวิเศษ จากนั้นก็บอกหื้อป้อฤๅษี บ่เต้าแต่นั้นก็สอนมนต์หื้อฤๅษี เอาไว้ฮักษาโพธิสัตว์เจ้า แล้วก็เอาส้มป่อยไว้หื้อแหมสามฝัก เอาหื้อกับป้อฤๅษี ฝากไว้ อันนึ่งเอาไว้หื้อเจ้าขัตติยะวงศา อันนึ่งเอาไว้หื้อปลูกตี้เมือง แล้วก็อุ้มเอา จากนั้นก็เสด็จมาอุ้มเอาขัตติยะวงศา เนรมิตเฮือคำ แป๋งเฮือคำ หื้อพร้อมตึงใส่วัตถาแผ่นผ้า แล้วก็ ส่วนนางมารดาหรือว่ามเหสีจันตะเตวี ก็โดนน้ำพรากอยู่เหมือนกั๋น จ๋นกระทั่งตึงสองปัดกั๋นไปคนละตี้คนละตาง แม่พญาก็ไห้หอนบอนตุ๊กข์ ดังตี้ได้กล่าวมาตั้งแต่ผูกตี้นึ่ง มาเถิงต๋อนนี้ โพธิสัตว์เจ้าก็องค์อมรินทร์พระอินทร์เจ้าฟ้า เอาไปเลี้ยงดูปู๋เสื่อโตย แล้วก็มาเถิงยังป้อพญาเจ้าเมืองมัตตราช ใค่ได้ลูก ก็ได้บอกหื้อมเหสี ได้อันปฏิบัติปัดปู๋ศีลธรรมกรรมฐานหื้อเข่งขึ้นจากเดิม เปื้อใค่ได้ลูก จากนั้นฮ้อนเถิงองค์อมรินทร์พระอินทร์เจ้าฟ้า ก็เลยเสด็จลงมาว่า โอ้ ต้านเจ้าใค่ได้ลูก เป๋นหยัง เดี๋ยวเฮาจะจัดก๋านหื้อ วันพูกหื้อไปฮับเอาเน่อ ตี้ต้าน้ำ ลูกจะเอาใส่แป จะมีละอ่อนใส่ในแปมาหื้อ โอ้ พญามัตตราชฮู้ก็ดีอกดีใจ๋ สั่งทหารเสนาอำมาตย์แป๋งแปแป๋งหยังแล้ว ก็ห้างจ๊างม้าไปเปื้อจะไปฮับเอา เถิงเวลาพระอินทร์ก็เอาเจ้าขัตติยะวงศาเนี่ย เสด็จลงมา แล้วอยู่ในแป จากนั้นก็ป่อยแปไหลมา ผ่านหน้าเมืองพญามัตตราชก็หัน ก็ไปฮับเอาขึ้นมาบนปราสาทราชบัลลังก์ จากนั้นก็สอบถาม เพราะว่าขัตติยวงศานี่อู้ฮู้เรื่องแล้วล่ะ ฮู้กำคนละ ขัตติยวงศาก็เล่าเรื่องราวต่างๆ หื้อป้อพญามัตตราชได้ฟัง ว่าตี้มาตี้ไปเป๋นจาใด เรื่องราวเป๋นจาใด นับตั้งแต่ป้อใส่ไคใส่ความหาว่าแม่มีจู๊ โดยฟังกำแม่น้อย แม่เมียน้อยแม่น้า จ๋นโขดแล้วก็เอาใส่ เขาเจ้าเขาเนี่ยใส่แปไหลมา จ๋นมาเถิงบัดนี้ ก็เล่าเรื่องราวต่างๆ เหล่าเนี้ย หื้อกับพญามัตตราชเจ้าเปิ้นได้ฟัง พอได้ฮู้ได้ทราบอย่างอี้ พญาก็ดีอกดีใจ๋ ฮับเอาเป๋นลูกเป๋นเต้า ดูแลผ่อกอย โดยเฉพาะตังขัตติยวงศา ย้อนกล่าวเถิงตังลูกตังน้อง แล้วก็แม่ ตึงแตกกั๋นไป แม่ไปอยู่ปู๊นเป๋นลูกของป้อเศรษฐี ส่วนน้องไปอยู่ตี้ป้อฤๅษี เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นต่อไปเน่อ ต๋อนนี้ก่ำลังผูกสองจบลงไป เดี๋ยววันต่อไปก็ขึ้นผูกสามผูกสี่เรียงไป ฟังวัดแล้วก็มาฟังตังสถานีแถม ก็บ่เสียหาย บางเตื้อ เฮาบ่ได้ฟังต๋อนนั้น เฮามาฟังตังวิทยุ มันก็จะได้เข้าใจ๋ จะได้ฟังแจ่มชัดขึ้นเน่อ วันนี้ตุ๊ลุงก็ขอฝากฝังไว้แต่เพียงเต้าอี้ โป่งวางไว้แต่เพียงเต้าอี้ก่อนเนาะ เดี๋ยวก็ฟังกั๋นในต๋อนต่อไป ก็ก่อนตี้จะจบ หรือว่าก่อนตี้จะอำลาจากกั๋น หรือก่อนตี้จะได้เปิดสายหน้าไมค์ อู้เอ่ยอู้จ๋ากั๋น วันนี้ก็นำข่าวสารมาประชาสัมพันธ์ มาย้ำมาบอกหื้อกับญาติโยมตังหลายเน่อ ก็วันนี้ จากนี้ไปก็เหลือเวลาแถมประมาณเดือนเต๋มๆ ก็จะเถิงวันงานทำบุญอายุวัฒนมงคล ครบรอบวันเกิดของตุ๊ลุง แล้วก็งานหล่อพระเจ้าทองคำเน่อ ตี้ได้ประกาศช่วงนี้ก็คงจะได้ยินเจียวๆ ประกาศตึงวันตึงวัน ก็ขอเอิ้นเจิญจวนเน่อ ต้านผู้ใดว่างเว้นก็มาร่วมกั๋น เฮาจะได้หล่อพระเจ้าทองคำหื้อเป๋นต๋นเป๋นองค์ เป๋นตี้ไหว้ตี้สา สมมโนรสเจตนาของหมู่เฮาตังหลาย ตี้ได้ฮ้ายได้ฮอม เป๋นทองพ่อง เป๋นสตางค์พ่อง นี่ ก็จะได้หล่อในวันนั้น คือวันเสาร์ตี้ 22 ร่วมกับฉลองอายุวัฒนมงคลตุ๊ลุงตวย ก็จะมีพิธีสืบจะต๋า เจริญพุทธมนต์ดังตี้เฮาได้ปฏิบัติกั๋นมากู้ปี๋กู้ปี๋นะเน่อ เพราะฉะนั้นก็เจิญจวนสาธุชนญาติโยมเฮาเน่อ มาฮ่วมกิ๋นฮ่วมตานตวย ก็ขออนุโมทนาบุญขอบคุณกับคุณโยมอาภรณ์ ใจมา บ้านต้นม่วงเหนือ โยมอาภรณ์ ใจมา วันนั้นเปิ้นมาร่วมทำบุญ กั๋นเตสน์กั๋นธรรมหลายๆ อย่าง แล้วก็ได้ปวารณาฮับเป๋นเจ้าภาพน้ำดื่มตวย 10 แพ็ค ก็มีคุณโยมยุพา ใจมาตวย อันนี้ร่วมทำบุญถวายกั๋นเตสน์ นอกจากนั้นก็มีโยมแม่สะปัน ตันทิกุล โยมแม่สะปัน ตันทิกุล อันนี้ก็จัดสรรต้นเปา ก็ได้มาร่วม วันนั้นเปิ้นมาถวายกั๋นเตสน์ มาทำบุญประสาเต๊อะ ก็เลยลวดปวารณาขอร่วมเป๋นเจ้าภาพน้ำดื่ม 30 แพ็ค แล้วก็ถวายตานเป๋นเจ้าภาพผ้าป่าก๋องเงินหนึ่งก๋อง 1,000 บาท เปิ้นบอกอันนี้ถวายส่วนตั๋วตุ๊ลุงเน่อ ตุ๊ลุงก็เอามาเป๋นผ้าป่าหื้อเน่อแม่เน่อ ขอบคุณตวยกับโยมแม่สะปัน ตันทิกุล พร้อมครอบครัวลูกหลานตานเต้าตวย นอกจากนั้นก็ขออนุโมทนาบุญขอบคุณกับโยมสุขสันต์ โยมอุบลวรรณ บุญประเสริฐ นี่ก็สันต้นม่วงเหนือ ได้มาร่วมโมทนาบุญ ปู๋จากั๋นเตสน์กั๋นธรรม อุทิศกุศลหื้อป้อคำมา แม่ตุ้ย ใจมา แม่จันตุ้ย ใจมา ก็ร่วมปวารณาเป๋นเจ้าภาพน้ำดื่ม 20 แพ็ค อันนี้เปิ้นเป๋นคณะเดียวกั๋นเนาะ ตึงโยมปี้อำพรตวย ก็ตึงหมดวันนั้นเปิ้นปวารณาบริจาคน้ำดื่มประมาณ 50-60 แพ็ค น้ำดื่มขวดน้อยนะ เผลอๆ อาจจะเถิง 100 อยู่บ่ฮู้ เปิ้นบอกว่าเดี๋ยวจะไปบอกปี้ๆ น้องๆ เปื้อนๆ ฝูงๆ จ้วยกั๋น ก็ขออนุโมทนาบุญเน่อ โดยกับคณะญาติโยมตี้ได้มาร่วมโมทนาบุญ โดยเฉพาะก็มีโยมแม่สะปัน ตันดิกุล โยมสุขสันต์ โยมอุบลวรรณ บุญประเสริฐ โยมอาภรณ์ ใจมา ได้มาร่วมกั๋นตะวันนั้น แล้วก็โยมยุพา ใจมาตวยเน่อ ขอบคุณอนุโมทนา นอกจากนั้นก็ขอขอบคุณกับญาติโยมอันมีโยมธรรมนูญ ใจมา โยมจริยาพร ระดม แล้วก็โยมนัท เด็กหญิงณัฐนิชา ใจมา ขอบคุณกับคุณโยมแม่จิมเฮง แซ่เยาว์ คุณโยมชัยยุทธ ผู้สว่างเน่อ ก็ร่วมโมทนาสาธุ อายุวัฒนะมุทิตา อายุวัฒนะมงคลตุ๊ลุงตวย ปู๋จากัณฑ์เตสน์ตวย ถวายตานร่วมบูรณะวิหารไม้แกะสลักปิดวิหารตวย เป๋นจ๋ำนวนตึงหมด 1,700 บาท ขอบคุณคุณโยมป้อทอน บุญกำ แล้วก็ขอบคุณอนุโมทนาบุญกับแม่แสงจันทร์ ชัยทิพย์ ตี้ได้ร่วมโมทนาบุญเน่อ นอกจากนั้นก็มี อันนี้ประกาศไปตะกี้แล้วเนาะ คุณโยมธิติรัตน์ วรกุล ว่าคุณโยมธิติรัตน์ คุณโยมวรพล ตันติกุล แล้วก็มีแม่สะปัน อันนี้เปิ้นฮับน้ำ ขอบคุณอนุโมทนาบุญตวย เวลาก็บ่อยเนาะ ตุ๊ลุงก็พยายามจะเปิดหน้าไมค์หน้อยเดียวปอละ เพราะว่าเปิดนักก็ตึงบ่มีใผโทร ก็เลยจะอู้ๆ ไป หมดเวลาแล้วก็หมดเลย ขอบคุณกับคุณโยมโสภณเนาะ ถ้าอ่านบ่ผิดนะ โสภณ อุทธรงค์กะ ลอยเคราะห์ ซอย 2 เน่อ ตี้มาร่วมบุญ เขียน เวลาเขียนก็ขอเมตตาเขียนชัดๆ เน่อ ตุ๊ลุงเอามากาดประชาสัมพันธ์แล้วมันจะอ่านยาก โยมสมบูรณ์ เนี่ย นามสกุลอะหยัง ณัฐปาทิพย์กะ โยมมาลี พาโพ โยมวัลลภ พาโพ พร้อมครอบครัวมาร่วมรอพระเจ้า ก็อ่านถูกอ่านผิดจะใดก็ขอสูมาอภัยตวยเน่อ เหลือเวลาแถมประมาณหน้อยนึ่ง ก็จะได้เปิดหน้าไมค์อู้เอ่ยอู้จ๋ากั๋นแหมประมาณ 3 นาที ลองผ่อลอ 3 นาทีจะมีคนโทรก่อ ถ้าบ่มีคนโทรต่อไปก็งดสายหน้าไมค์ ไม่ต้องอู้กั๋น เพราะมันไม่มีใครโทร เสียเวลา ก็อู้ไปมันจบเป๋นวัน เป๋นวัน เป๋นวันก็ลากั๋นไป มีก็ใผจะอู้จะเอ่ยจะแจ้งเข้ามาก็โทรเข้ามา 081 783 6540 081 783 6540 เดือนหน้าวันเสาร์ วันศุกร์ วันเสาร์ แต่งานต่างๆ คงจะอยู่ในวันเสาร์เนอะ วันตี้ 22 วันตี้ 22 เจริญปอน ไหว้สาครับท่านพระครู เสียงอ่อนครับผม ฟังอยู่ตึงวันเลยครับ ครับ ถ้าวันรวมญาติจะเข้าไปครับ ครับ อนุโมทนาเนอะ ครับ สาธุ เจริญปอน วันรวมญาติก็จะเข้าไปครับผม สาธุ ฟังอยู่ตึงวันนะครับผม จากแม่ออน ฟังอยู่ตึงวัน ก็ขออนุโมทนาบุญขอบคุณเนอะ อ่ะ มีแหมก่อ ใผจะอู้ตวยก็เข้ามา ใผใค่อู้ตวยตุ๊ลุงก็มา 081 783 6540 อ่ะ มีก่อ เหลือเวลาแถมประมาณ 2 นาที เปิด 3 นาทีจะมีใผอู้ไหม ถ้าไม่มีใผอู้ต่อไปก็งดหน้าไมค์ เตสน์อย่างเดียว จบแล้วก็ลา บ้านใผบ้านมัน ถ้าฟังอยู่ ถ้าจะหื้อกำลังใจ๋ก็โทรเข้ามา 081 783 6 540 มื้อนี้มีสายเดียวจากแม่ออนตี้เดียวเนาะ เออ ถ้ามีก็โทรเข้ามา ช่วงนี้ตุ๊ลุงก็หายบ่อยเต๊อะ เพราะหายบ่อยเพราะอะไร มันไม่มีใคร ก๋ำลังใจ๋มันบ่มี ก็เลยหายพ่อง แต่ว่าก็เทป วันนี้ก็คงจะขี้คร้านได้ยินกั๋นแล้วก้า หมู่หิน ไปวัดก็ตุ๊เจ้าเตศน์หมู่หิน มาสถานีก็หมู่หิน ปอบ่ฟังบ่เฟิงอี้ละบ่ฮู้ อ้าว มีก็ใผจะอู้จะจ๋าตวยก็เข้ามาเน่อ เอาละ มื้อนี้มีสายเดียว ก็ดีกว่าไม่มี เวลาหมด หมดเวลา ก็ขอลำรายก๋านจากญาติโยมศรัทธานาบุญไปก่อน เวลาหมด หมดละ ฮับบ่ได้ละ เพราะบ่ไหว บ่เหลือเวลานัก วันพูกก็จะเหลือ 2 นาทีสุดท้าย ไม่มีใครโทร ต่อไปก็ตัดสาย ไม่ต้องอู้กั๋น อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคนเน่อ บุญรักษา ขอนำรายก๋านจากไปก่อน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง